আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আমি ফয়সল, আপনারার লগে আবার আইলাম একটা ভিডিও শেয়ার করার লাগি। আমরা লাস্ট ডেজ আগে আমরা safari, dessert safari Abu Dhabi Hamdan campus. আমি আর আমার মেয়ে আনিশা আমরা এনজয় করলাম এই যে কোয়াড বাইকিং, যেটা বালুর মাঝে, ভেরি ইন্টারেস্টিং। তো আপনারা যারা আইবা, ইনশাআল্লাহ এটা যারা খুব ভালা লাগে কোয়াড বাইকিং। যেহেতু আমরা দুইজনে করাম, দুইজন যাওয়া যায় আর কি, একজনে চালাইবা আর একজন করে পিছনে বইবা। সো একলাও লইতা পারবা আপনে, লইয়া এনজয় করতা পারবা। সো আমি খালি জাগার মাঝে চালারাম, কারণ যেহেতু আমার মেয়ে লগে, সো রিস্ক বেশি নেওয়ার দরকার নাই, বুঝছইন? ইতা মানে আপনে যদি রিস্ক নিতা চাইন, ভালা মজা পাইবা ইনশাআল্লাহ। কয়েকজন যদি মিলিয়া করইন, খুব সুন্দর লাগবো, খুব এনজয় করবা। সো থুড়া শেয়ার করলাম আপনারার লগে। দোয়া করবা, ভালা থাকউক্কা। আসসালামু আলাইকুম।